이 고민을 하고 있다는 건 결국 하나를 선택해야 하는 입장이라는 거고, 그건 다시 말해서 다른 하나는 포기해야 하는 입장이라는 말입니다. 그렇기 때문에 진짜 당신이 어디까지 견딜 수 있는 사람인지를 먼저 자신과의 깊은 대화를 통해서 파악해야 된다는 뜻입니다. 한 3년쯤 전인가요? 어느 중학교 교장이 학생들에게 형편에 맞는 꿈을 가지라고 말했다가 논란이 돼서 뉴스까지 나온 적이 있을 겁니다. 당시에도 갑론을박이 많았던 걸로 아는데, 중학생 정도의 학생들에게 교육자로서 하기에는 위험한 말이었긴 했지만 한 번은 생각해봐야 할 말이기도 합니다. 돈 없으면 원대한 목표 같은 건 갖지 말고 어디 아무데나 들어가라 라는 말을 하는 게 아닙니다. 자신이 꿈으로 꾸는 그 직업이 정점을 찍지 않고서는 최저시급에도 미치지 못하는, 소위 말해서 항상 돈에 전전긍긍하게 되는 그런 인생을 내가 좋아하는 일을 한다는 명제 하나로 견딜 수 있는 인간인지 스스로에게 질문해보라는 얘기입니다.